హే గైస్, వెల్కమ్ టు అనదర్ వీడియో. ఈ వీడియో నేను అనుకోకుండా ఆల్ ఆఫ్ ది సడన్ ప్లాన్ చేశాను. ఏం లేదు, నాకు చాలా కోల్డ్ ఉంది. సో దీప్తి వాళ్ళ దగ్గరికి వెళ్ళి వచ్చాను తుమ్మి దీప్తికి ఇలా పూద్దాం అనుకుంటున్నా. దానికి నా దగ్గర ఇది ఉంది, సంథింగ్ లిప్ బామ్. సో వెళ్ళి ఇప్పుడు ఇది నా చేతికి ఇలా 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 మొత్తం వేసేసుకొని వచ్చని దీప్తికి ఇలా పోయిపోతున్నా. దీప్తి ఎక్స్ప్రెషన్ చూద్దాం. హాయ్ ఫ్రెండ్స్, ఇది నేను చేసిన మంచి ప్రాంక్ అనమాట. అది పాపం లాస్ట్లో దీప్తికి మొత్తం ఎక్కడంటే అక్కడ అడుగుపోయింది. దీప్తి ఏం తింటుంది? నీకు ప్రాంక్ నెక్స్ట్ వీడియోలో ఎట్లుంటుంది అంటే దిల్లీ ప్రాంక్ అంటే భయపడిపోతావు చెప్తున్నా నేను. బాబాయ్ అయ్య బాబాయ్, మీకు అక్కడ ఐప్యాడ్ పెట్టినప్పుడు కనిపించలే? అసలు నువ్వు అక్కడికి ఎప్పుడు వెళ్ళావురా? ఇక్కడికి ఇందాక ఐప్యాడ్ సరే నందిత నీ పాస్వర్డ్ ఏంటని చెప్పి ఇక్కడికి వచ్చి నేను ఇక్కడ పెట్టినా.
నేను అది ఇందాక అనేది నాకు ఒకటి కనిపిస్తుంది కానీ చెప్పాలా వద్దా అని అనింది. నేను ఇంకా చూసిందేమో దొంగ ముఖంది అన్నీ చెప్పేస్తుంది అనుకున్నా. నేను ఇంక ఇదే అనుకున్నా. థ్యాంక్ యూ సో మచ్ ఫర్ ది వీడియో ఫ్రెండ్స్. ప్లీజ్ మీకు ఇలాంటి ప్రాంక్స్ ఇంకా కావాలంటే ప్లీజ్ లైక్ షేర్ సబ్స్క్రైబ్ టు 4 బ్లాగ్స్. మీకు ఈ మధ్య వీడియోస్ ఎక్కువ రావట్లేదు కానీ బట్ సూన్ మీకు వీక్కి ఒక 2 to 3 వీడియోస్ రానికి మేము ప్లాన్ చేస్తున్నాం. అవి కూడా చాలా మంచి వీడియోస్ అనమాట. సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ అని చెప్తే ప్లీజ్ లైక్ షేర్ అండ్ సబ్స్క్రైబ్ టు 4 బ్లాగ్స్. ఇక్కడ రాసారా నువ్వు? ఏం లేదు అసలు. చెప్తున్నా నేను ఇప్పుడు. ఇది దీప్తి వచ్చిన నేను వీడియో ఆఫ్ చేసేసాను అనుకో. కావాలా ఏ కావాలి చుట్టని పోయిందా నన్ను కాల్చి అంటే చలికాలం వ్యాసిన్ రాసుంటే మంచిది అని చెప్పి కూర్చున్నాను. అడిగిపోయింది చెప్పాలా టిష్యూ ప్లీజ్. థ్యాంక్ యూ సో మచ్. ఇలాంటి ఫ్రెండ్ అందరికీ ఉండాలని ప్లీజ్ లైక్ చేసి సబ్స్క్రైబ్ అవ్వచ్చు. చెప్పండి నేను అడిగాను. అడిగా ఇచ్చిన కనిపిస్తుంది మీకు పాట సీరియస్గా నేను చాలా చాలా నెక్స్ట్ టైం పట్టుకోవాలి. సీరియస్గా చాలా సీరియస్గా చెప్తున్నావా? చూసే కదా ఫ్రెండ్స్ ఆ సీరియస్నెస్ అది ఎవరికి ఉండదు అనమాట. ఇంకొకసారి ఇట్లాంటి చేసేవాళ్ళు ప్రాంక్స్ అని. నెక్స్ట్ కొన్ని భారీ భారీ సో ఇది ప్రాంక్ వీడియో కానీ బ్లాగ్ లాగా అవుతుంది. సో మనం మేము చెప్తున్నాం. సో ఇంటర్నెట్ వీడియో అయిపోయింది అనమాట. మీకు చెప్పినట్లే వీడియోస్ కొంచెం మంచిగా పెడుతుంటాం. ఇలాంటివి ఇంకా చాలా మంచిగా ఉంటాయి. ప్లీజ్ ఇది కొత్తగా స్టార్ట్ చేసాం కాబట్టి సబ్స్క్రైబ్ చేసుకోండి. 70% మెంబర్స్ సబ్స్క్రైబ్ చేసుకోకుండా చూస్తున్నారు. చెప్పు వాళ్ళని సబ్స్క్రైబ్ చేసుకోండి ప్లీజ్. 70% 30% మేము ఇప్పుడు చాలా కష్టపడి చేసినాం కాబట్టి ఆ కష్టానికి కష్టం ఇప్పుడు రిజల్ట్ రావాలంటే కష్టపడేసింది ఇప్పుడు నేను ఎక్కడ ప్రాంక్ వస్తున్నాను. అదే కష్టపడి చేశాం కాబట్టి చెప్పను అంత మాట నువ్వు ఆన్సర్ ప్రాంక్ వీడియో చేసుకుంటున్నావు. చెప్పు. కష్టం మీద నాకు చెప్పు. కష్టం నీది కానీ ఫలితం నీదే. చెప్పు నెక్స్ట్ చెప్పు. అంత సబ్స్క్రైబ్ చేసుకోండి. అంత అందంగా చేసుకో మంచిగా. Please do subscribe. నువ్వు కనకే Please do subscribe. అంతా సబ్స్క్రైబ్ చేసుకో. లైక్ కాదు అంతా లైక్ అదేమో ఉన్నోడు పోతారు. నేనే పోతాను. నాకేమి చూడాలి ఇవాళ 20 మంది వచ్చారా? ఎవరమ్మా 20 మంది చెప్పమ్మా. నెక్స్ట్ రాఘవ ప్రాంక్. సో వీడియో ఎంత ఎక్కువ చూసి వీడియో ప్లీజ్ లైక్ చేయండి సబ్స్క్రైబ్.